아이 겨울 기침가래 심할 때 먹으면 좋은 음식. 겨울만 되면 아이가 밤마다 기침을 하거나 가래 때문에 잠을 설친다면 단순 감기보다 기관지가 약해졌다는 신호일 수 있습니다. 이 시기에는 차가운 음식보다 몸을 부드럽게 데워주면서 목과 폐를 동시에 보호해주는 음식이 필요합니다. 특히 점막을 촉촉하게 유지해주고 가래 배출을 자연스럽게 도와주는 식품은 약에만 의존하지 않아도 회복에 큰 차이를 만듭니다. 아이들이 거부감 없이 먹을 수 있고 겨울철 기침 완화에 실제로 도움되는 음식이 있습니다.